আজি পর্যন্ত যদি যো কইবা বিধায়ক এমএলএ গাঁ কো কেবে আসছন্দি কেহি আসি না হ্যাঁ বিধায়ক কোন এমএলএ কোন কাই কি আসি কেহি আসি না ভোট নেলা বলে ভোট নেলা বলে ভোট নেলা বলে তো সব বাপলো মাল কই কি সব নউ জন্দি কেহি গা কথা শুনু না হান্তি মাউসি ভোট নেলা বলে আসু জন্দি ভোট নেলা বলে তাহলে ভোট মাগিয়া কো আসছন্দি গাঁ কো আসছন্দি না নাই বিধায়ক এই বর্ষ আসি না হান্তি अच्छा नहीं आम तो आप समस्या जहाँ रही सरकार कान में पकेबु किंतु जो चौबीस वर्ष सरकार थिले आपण पाखरे केते थर पहुँची ए विधायक स्थानीय विधायक आपण गाँ को थर आसिक लोकों कथा पचारिंटे गाँव में कते किडनी रोगी अच्छा देह समस्या कौन बार तेरह वर्ष है बाहर है कौ थर आम जानू तापर आसती कौन आम जानू।